층간소음 문제로 마음이 상한 분들 또는 억울하게 오해받은 분들 모두 계실 겁니다. 오늘 영상은 그 누구의 편도 들지 않습니다. 오직 팩트와 수치를 바탕으로 어떻게 하면 이 문제를 감정 소비 없이 풀어갈 수 있을지 함께 알아봅니다. 오늘 주제, 나는 피해자일까요? 예민한 걸까요? 실생활에 필요한 정보, 팩트 체크까지 해드리는 채널, 구독과 좋아요, 알림 설정 부탁드립니다. 1부, 층간소음의 실체. 층간소음이란 위층에서 발생한 소리가 아래층으로 전달되는 공동주택 내 수직적 생활소음. 대표적 유형으로는 발망치 소리, 가구 끄는 소리, 문 여닫는 소리, 아이 뛰는 소리. 이게 법적으로 얼마나 문제가 되냐면요. 공동주택관리법에 따라 소음이 일정 기준 이상이 될 경우 법적 분쟁 가능하다는 의미입니다. 수치로 보면 소음의 단위는 데시벨이라고 합니다. 주간 기준 43데시벨 초과, 야간 기준 38데시벨 초과 시 법적 소음의 문제에 들어갈 수 있습니다. Lmax의 의미는 소음 최대치를 의미하고 LEQ는 평균 소음량을 의미하는데 이 기준으로 판정. 소음 예시로 비교하면 속삭임은 30데시벨 정도이고 대화 소리는 60데시벨, 청소기 소리는 70에서 75데시벨 정도가 됩니다. 발망치 소리는 순간적으로 50에서 60데시벨 이상으로 야간엔 법 기준 초과하게 됩니다. 제2부, 나는 예민한 걸까요? 피해자인 걸까요? 대부분의 민원은 감정으로 시작됩니다. 밤마다 애가 뛰어요. 몇 시인데 가구를 끌어요? 그런데 이런 감정, 수치로 보면 다르게 보일 수 있습니다. 실제 소음 측정 결과 기준 미달인 경우 많습니다. 사람마다의 민감도 차이가 그런 거죠. 반대로 측정했더니 법 기준을 훨씬 넘은 경우도 있습니다. 이건 명백한 피해겠죠. 그래서 중요한 건 내 느낌만 믿지 말고 측정을 통해 정확히 파악하자입니다. 제3부, 측정 전 반드시 거쳐야 하는 절차. 법은 왜 곧바로 소음 측정을 하지 못하게 할까요? 법적 분쟁은 최종 수단으로 이용하는 것이고 먼저 상담과 중재 요청 절차를 거쳐야 합니다. 1단계 이웃사회센터 또는 관리사무소에 소통 요청. 감정 전달이 아닌 지속되는 소음이 있어요. 혹시 조정 가능하실까요? 라는 식의 공손한 의사 표현이 좋습니다. 2단계 이웃사회센터 상담 신청. 전국에서 무료 운영 중인 사이트가 있습니다. 이웃사회센터에서는 상담을 통해 소음이 실제 측정 가능한 수준인지 사전 판단을 하게 됩니다. 자, 이제 3단계는 측정을 통해 객관적 수치 확보하는 단계입니다. 보통은 2단계에서 두 집의 입장 상담을 통해 소음 분쟁이 원만하게 해결되는 경우도 많이 있습니다. 소음을 측정할 때는 이웃사회센터, 지자체 환경부서에서 측정을 하게 되고 1일 이상을 소음 기록 장치를 통해 저장을 하게 됩니다. 제4부, 감정 소모 없는 대처법. 무조건 나만 피해자라는 생각보다 아이가 있는 집도 없는 집도 서로 사정이 있습니다. 아랫집은 수면 방해, 윗집은 스트레스와 죄책감을 느끼게 됩니다. 합리적 대화 포인트. 시간대를 특정해서 요청하는 방법입니다. 예를 들어 밤 10시 이후는 조심 부탁드려요. 두 번째는 기록 남기기입니다. 내가 느낀 소음에 대한 일지를 작성해서 이웃이 요청할 때 참고 자료로 공유하는 방법입니다. 마지막으로 이웃사회센터는 어떤 곳인가요? 이웃사회센터는 신고센터가 아닌 중재기관입니다. 그리고 당사자의 신원이 상대방의 집, 아랫집에게 공개되지 않습니다. 이웃사회센터는 연락시 윗집,
아랫집 누구인지 모른 채 중재를 시도합니다. 익명 상담이기 때문에 보복 걱정 없이 상담 신청 가능합니다. 하지만 법적 구속력은 없어요. 소음 줄여라라고 명령하거나 강제할 수는 없음. 하지만 왜 효과가 있냐면 제3자 공식 기관이 개입하면 당사자들이 심리적으로 조심하거나 개선 의지를 가질 수 있고 실제로도 중재 후 소음 민원이 줄어든 사례가 많습니다. 제5부 마무리 단계입니다. 알고 보니 나만 예민한 게 아니었습니다. 사람마다 소리에 대한 민감도는 다릅니다. 하지만 기준을 넘어선 소음은 민감함이 아니라 피해입니다. 문제를 푸는 가장 좋은 방법은 감정이 아닌 수치와 절차로 말하는 것. 지금 겪고 계신 일이 억울하거나 혼란스러우셨다면 오늘 영상이 작은 길잡이가 되었길 바랍니다. 다음 편 예고. 층간소음의 진실. 층간소음은 정말 우리 집 2층에서만 나는 소음일까? 시청자분들이 다치지 않는 지혜를 위해 저는 언제나 중립적인 정보로 찾아뵙겠습니다. 구독과 좋아요는 큰 힘이 됩니다. 감사합니다.